ކަލޭމެންނަށް އިންތިހާބެއްގެ ރައްޔިތުން ބުނެފިއޭ ނޫނެކޭ ނޫން. ނޫނެކޭ ނޫން ބުނީ. ދިވެހި ރައްޔިތުން މި އިންތިހާބު، މިދިޔަ އިންތިހާބު ބޮޑު މެޖޯރިޓީއެއް ޕީއެންސީއަށް ދެއްވާފަ ވަނީ. އަދި އަޅުގަނޑުމެން ހަނދާން އެބަހުއްޓޭ މިދިޔަ ދައުރުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު ސަރުކާރުގަ މާލޭގެ މޭޔަރަކަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އިންތިހާބުވި އެބޭފުޅުންގެ ސަރުކާރުގަ. މާލޭގެ މެޖޯރިޓީ ލިބުނުތާ މޭޔަރުކަން ލިބުނު ވެސް. އަދި މާލޭ ގިނަ ގޮނޑިތަކެއް ކާމިޔާބު ކުރި. ދެން އެ ވިދާޅުވަނީ ތިމަންނަމެންނަށް މިހެން މިވަރުގެ ބޮޑު މެޖޯރިޓީ ލިބުނީމަ ދެން ޕީއެންސީ މީހުން އަނގައިން ނުބުނެ މަޑުން ތިބޭށޭ. އެހެން ވެއްޖިއްޔާ ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރުގަ މިހާރު މި ދައުރުގެ މި އިންތިހާބު ވީފަ މިތިބަ މެމްބަރުންނަށް ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ބޮޑު މެޖޯރިޓީއެއް 75 މެމްބަރު 90 ބައިގެ ތެރެއިން ދެއްވީމަ ދެން އެމްޑީޕީ މީހުން އަނގައިން ނުބުނެ އަޅުގަނޑުމެންނަށް ދޫކޮށްލާ ތިބެންވީނުންތޯ؟ ލަދުން ވެސް އެއްޗެއް ނުބުނެ ތިބެންވީނު. އެހެންތަ މިވަނީ؟ ގަޔަށް ބޮލަށް އަރައިގެން މިތާ ތެރޭގަ މިއުޅެނީ. ކަމެއް އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ދިވެހި ދައުލަތުގެ މިހިރަ ބަޖެޓުގެ މިހިރަ ފައިސާ ނޫންތޯ ކަންތައްތައް ކުރަނީ؟ އެއްވެސް ބަޖެޓަކަށް ވޯޓެއް ދެއްވިތޯ މި ބޭފުޅުން؟ މިހާތަނަށް މިދިޔަ ތިން ދައުރުގަ ވެސް ދިވެހި މި ބޭފުޅުންގެ ވެރިކަމެއްގެ ނޫނިއްޔާ ސަރުކާރުގެ ބަޖެޓަކަށް ވޯޓެއް ނުދޭ. ވޯޓެއް ނުދޭ. ރައްޔިތުންގެ މުސާރަޔަކީ މީ ދޭން ނުޖެހޭ އެއްޗެއްތޯ އަޅުގަނޑުގެ ސުވާލަކީ. ސިއްހީ ހިދުމަތަށް ރައްޔިތުންނަށް ދޭން ނުޖެހެނީތޯ؟ ތައުލީމު ރައްޔިތުންނަށް ދެއްވަން ނުޖެހެނީތޯ؟ މިއިން އެއްވެސް ކަމަކަށް ތާއީދެއް ނުކުރޭ މި ބޭފުޅުން، ވޯޓެއް ނުދޭ. އެކަމަކު މި ވިދާޅުވަނީ ތިމަންނަމެންނަކީ ރައްޔިތުންނަށްޓަކާ މިތަނަށް ވަދެ ތިބި ބައެކޭ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިއްޒަތްތެރި ރައީސް މި ދައްކާ ވާހަކަޔަކީ މީ އެއްވެސް ކަހަލަ މީ ރަނގަޅު ނިޔަތެއްގެ ދެކޭ ވާހަކައެއް ކަމަށް. ހެޔޮ ނިޔަތެއްގެ ދެކޭ ވާހަކައެއް ނަމަ، މިކަންތައްތައް އިސްލާހު ކުރުމުގަ އަޅުގަނޑުމެންނާ ބައިވެގެން ރަނގަޅަށް މަސައްކަތް ކުރީސް.